السلام عليكم ورحمة الله وبركاته. أشهد أن لا إله إلا الله. أشهد أن لا إله إلا الله. أشهد أن محمدا رسول الله. أشهد أن محمدا رسول الله. حي على الصلاة. حي على الصلاة. حي على الفلاح. حي على الفلاح. الله أكبر، الله أكبر. لا إله إلا الله. إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له. وأشهد أن لا إله إلا الله الواحد الأحد الفرد الصمد، الذي لم يتخذ صاحبة ولا ولدا، ليس كمثله شيء وهو السميع البصير. وأشهد أن سيدنا وحبيبنا وقائدنا وقرة أعيننا محمدا عبده ورسوله وصفيه وحبيبه الذي أرشدنا إلى طريق الخير والهدى والنور. وصلى الله وسلم على سيدنا محمد وعلى آله وأصحابه الطيبين الطاهرين. أما بعد، فيا أيها الناس، اتقوا الله تعالى في السر والعلن. قال الله تعالى: يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. އެންމެހާ ރިވެތި ސަނާޔާ ޙަމްދު ލިބިވޮޑިގެންވަނީ ގަދަ ކީރިތިވަންތަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔަށް. އަޅަމެން އެކަލާނގެއަށް ޙަމްދު ކުރަން، އަޅަމެން ވާތްގަން އެދެނީ އެކަލާނގެ ޙަޟްރަތުން، އަދި ހިދާޔަތް ދެއްވުމަށާ، ފާފަތައް ފުއްސަވައި ދެއްވުމަށް އެދި ދަންނަވަނީ ހަމަ އެކަލާނގެ ޙަޟްރަތުން. އަދި އަޅަމެންގެ ނަފްސުގައިވާ އެންމެހާ ނުބައިކަމަކުން ރައްކާތެރިކޮށްދެއްވުމަށް އެދި މާތް ﷲ އަށް ދަންނަވަން. މާތް ﷲ ފިޔަވާ ޙައްޤުވެގެން އަޅުކަން ވެވޭ އެހެން އިލާހަކު ނުވާ ކަމަށް އަޅު ހެކިވަން. އެކަލާނގެއީ އަނބިކަނބަލަކު އަދި ދަރިކަލަކު ވެސް ނުހިއްޕަވާ ރަސްކަލާނގެ. އަދި އެކަލާނގެއަށް އެއްވެސް ބައިވެރިޔަކު ނުވޭ. އެކަލާނގެއާ އެއްފަދަ އެއްވެސް އެއްޗެއް ނުވޭ. އަދި އެކަލާނގެއީ މޮޅަށް އައްސަވާ ވޮޑިގެންވާ، މޮޅަށް ބައްލަވާ ވޮޑިގެންވާ ރަސްކަލާނގެ. އަދި މުޙައްމަދުގެފާނީ މާތް ﷲ ގެ އަޅާ ކަމަށާ ރަސޫލާ ކަމަށް އަޅު ހެކިވަން. އެކަލޭގެފާނަކީ މީސްތަކުން އުޅެންވީ ހެޔޮގޮތާ ދެދުނިޔޭގެ ކާމިޔާބީ ހަމަޔަށް ވާސިލްވެވޭނެ ގޮތް އުނގަންނަވާ ދެއްވާ އެމަގަށް އިރުޝާދު ދެއްވި މާތް ސާހިބާ. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، އިބަރަސްކަލާނގެ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ޞަލަވާތާ ސަލާމާ ބަރަކާތް ލައްވާނދޭ. އަދި މި ޞަލަވާތާ ސަލާމާ ބަރަކާތުގަ އެކަލޭގެ ފާލުންނާއި އަޞްޙާބުންނާއި ތާބިޢީން ޝާމިލް ކުރައްވާނދޭ. އެއަށްފަހު ދަންނާށޭ، މާތް ﷲ ގެ އަޅުތަކުންނޭ. ތިޔަބައިމީހުންނަށާ އަހުރެންގެ އަމިއްލަ ނަފްސަށް އަރަހުށިވަންތަ މާތް ﷲ އަށް ތަޤްވާވެރިވުމަށް ވަޞިއްޔަތް ކުރަން. މާތް ﷲ ވަޙީ ކުރައްވާފައިވާ ބަސްފުޅެއްގެ މާނާގައިވޭ. އޭ އީމާން ވެއްޖެ މީސްތަކުންނޭ! އެކަލާނގެއަށް ތަޤްވާވެރިވުން ޙައްޤު ގޮތުގައި ތިޔަބައިމީހުން ﷲ އަށް ތަޤްވާވެރިވާށޭ. އަދި މުސްލިމުން ކަމުގަވާ ޙާލު މެނުވީ ތިޔަބައިމީހުން މަރު ނުވާހުށި ކަމެއް. މުސްލިމް އަޚުންނޭ! ހަމަކަށަވަރުން ޢިލްމަކީ މާތް ﷲ އެކަލާނގެ އަޅުތަކުންނަށް ދެއްވާ ނޫރެއް. ޢިލްމުގެ ތެރޭގަ ތިމާ ދުނިޔެ އާރާސްތުކުރުމަށް ބޭނުންވާ ޢިލްމާ، އާޚިރަތުގެ ހެވާ ލާބަ ލިބިގަތުމަށް ބޭނުންވާ ޢިލްމު ހިމެނޭ. ޢިލްމުގެ ތެރޭގަ އެންމެ މާތް މަތިވެރި ޢިލްމަކީ އަރަހުށި މާތް ﷲ ގެ އެއްކައުވަންތަކަން މަޢުރިފާކޮށް ދެނެގަތުމުގެ ޢިލްމުކަން ކަށަވަރު. ޢިލްމުގެ އަހުލުވެރިންނަކީ މާތް ﷲ އެބައެއްގެ ދަރަޖަ މަތިވެރި ކުރައްވާފައިވާ ބައެއް. ކީރިތި ޤުރުއާނުގައި މާތް ﷲ ޢިލްމުވެރިންނަށް ތަޢުރީފުގެ ބަސް ވަޙީ ކުރައްވާފައިވޭ. އެކަލާނގެ ވަޙީ ކުރައްވާފައިވޭ. يرفع الله الذين آمنوا منكم والذين أوتوا العلم درجات والله بما تعملون خبير. މާނައީ، ތިޔަބައިމީހުންގެ ތެރެއިން އީމާންވި މީހުންނާ ޢިލްމު ލިބިގެންވާ މީހުން ﷲ ދަރަޖަތަކަށް އުފުއްލަވާނެތެ. ﷲ އީ ތިޔަބައިމީހުން ކުރާ ކަންތައް މޮޅަށް ދެނެވޮޑިގެންވާ ރަސްކަލާނގެ. އަދިވެސް އެކަލާނގެ ވަޙީ ކުރައްވާފައިވޭ. شهد الله أنه لا إله إلا هو والملائكة وأولو العلم قائما بالقسط لا إله إلا هو العزيز الحكيم. މާނައީ، ހަމަ ކަށަވަރުން ﷲ އެކަލާނގެ ފިޔަވާ ޙައްޤުވެގެން އަޅުކަމެއް ވެވޭ އިލާހަކު ނުވާކަމަށް ހެކިވެ ވޮޑިގެންފިޔޭ. އަދި މަލާއިކަތުންނާ ޢިލްމުގެ އަހުލުވެރިން ވެސް އެކަމަށް ހެކިވިޔޭ. އެކަލާނގެ ހެއްދެވި ތަކެތި ތަދުބީރު ކުރެއްވުމުގެ ޢަދުލުވެރިކަމާއިގެން އެކަލާނގެ ޤާއިމްވެ ވޮޑިގެންވެތެ. އެކަލާނގެ މެނުވީ ޙައްޤުވެގެން އަޅުކަމެއް ވެވޭ އިލާހަކު ނުވެތެ. އެކަލާނގެއީ ޢަޒީޒުވަންތަ ޙަކީމުވަންތަ ރަސްކަލާނގެ. މުސްލިމު އަޚުންނޭ! ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެއްޗެއް އިތުރުކޮށްދެއްވުން އެދިވަޑައިގެން އެކަލާނގެއަށް ދުޢާ ދެންނެވުމަށް އަމުރު ކުރައްވާފައިވަނީ ހަމައެކަނި ޢިލްމުވެރިކަން އިތުރުކޮށްދެއްވުމަށް. އެކަލާނގެ ވަޙީ ކުރައްވާފައިވޭ، وقل رب زدني علما. މާނައީ، އަދި ކަލޭގެފާނު ވިދާޅުވާށޭ، އަޅުގެ ވެރި ރަސްކަލާކޮ، މިއަޅާޔަށް ޢިލްމު އިތުރު ކުރައްވާނދޭ. މިއަޅާޔަށް ޢިލްމު އިތުރު ކޮށްދެއްވާނދޭ. މުސްލިމް އަޚުންނޭ، ޢިލްމު އުނގެނުމަށް ވަކި އުމުރެއް ނޯވޭ، ވަކި ޖިންސެއް ނޯވޭ. މަންމަގެ އުނގުން ފެށިގެން ކަށްވަޅަށް ދާންދެން ޢިލްމު އުނގެނުމަށް ގަދައަޅައި މަސައްކަތް ކުރާންޖެހޭ. މާތް ﷲ ގެ މަގުގައި މީހަކަށް ކުރެވޭނެ އެންމެ ހެޔޮ ޢަމަލުތަކުގެ ތެރޭގަ ޢިލްމު ހޯދުމަށް މަސައްކަތް ކުރުން ހިމެނޭ. އެއީ ސުވަރުގެ ވާސިލް ކޮށްދޭނެ ކަމެކޭ. މުސްލިމް އަޚުންނޭ، ޢިލްމުވެރިންނަކީ ނަބިއްޔުންގެ ވާރުތަވެރީން. ނަބީ ބޭކަލުން ވާރުތަ ކުރެއްވީ ޢިލްމު. ދުނިޔެވީ އެއްވެސް މާއްދީ މުދަލެއް އެބޭކަލުން ކިބައިން ވާރުތައެއް ނުވޭ. މާތް ﷲ ރުއްސުންލެއްވި އަބޫއްދަރްދާއުގެ ކިބައިން ރިވާވެގެންވާ ޙަދީޘެއްގެ މާނާގައިވޭ. މީހަކު ޝަރްޢީ ޢިލްމު އުނގެނުމަށްޓަކާ މަގެއް އިޚްތިޔާރު ކޮށްފިނަމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހަކަށްޓަކާ ސުވަރުގެއަށް މަގެއް ފަހިކޮށްދެއްވައި. ހަމަކަށަވަރުން މަލާއިކަތް ބޭކަލުން ޢިލްމު އުނގެނޭ މީހާ ޢަމަލަށް ރުހިވަޑައިގެން، އެބޭކަލުންގެ ފިޔަފުޅުތައް އޭނާއަށްޓަކާ ތިރިކޮށްލައްވައި. އަދި ޢިލްމުވެރިޔާއަށް އުޑާ ބިމުގައި ވާހާ ތަކެއްޗާ ކަނޑުގައި ވާ މަސްމަހާ މެއްސަށް ދާންދެން އިސްތިޣްފާރު ކުރޭ. އަޅުވެރިޔާގެ މައްޗަށް ޢިލްމުވެރިޔާ މާތްކަން ވާހުށީ ހުރިހާ ތަރިތަކުގެ މައްޗަށް ހަނދު މަތިވެރިވެގެން ވާ ފަދައިންނޭ. އަދި ހަމަ ކަށަވަރުން ޢިލްމުވެރިންނަކީ ނަބީ ބޭކަލުންގެ ވާރިސުންނޭ. ހަމަ ކަށަވަރުން ނަބީ ބޭކަލުން ދީނާރެއް އަދި ދިރުހަމެއް ވާރުތައެއް ނުކުރައްވައޭ. ހަމަ ކަށަވަރުން އެބޭކަލުން ވާރުތަ ކުރެއްވީ ޢިލްމޭ. ފަހެ އެ ޢިލްމު ޙާޞިލްކޮށްފި މީހާއީ ބޮޑުވެގެންވާ ނަސީބެއް ޙާޞިލްކޮށްފި މީހެކޭ. މުސްލިމް އަޚުންނޭ! އަހަރެމެން ތެރެއިން ހަމަ ކޮންމެ މީހަކުވެސް ސުވަރުގެއަށް ދިއުމަށް ޝައުގުވެރިވާނެކަން ކަށަވަރޭ. މާތް ﷲ ގެ ވަޖްހުފުޅަށްޓަކާ ޢިލްމު އުނގެނުމަށް މަސައްކަތް ކުރުމަކީ ސުވަރުގެއަށް ދިއުމަށް ކޮށޭނެ މަގެކޭ. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، އަޅަމެންނީ އިބަރަސްކަލާނގެ ވަޖްހުފުޅަށްޓަކާ ޢިލްމު އުނގެނޭ ބައެއްކަމުގައި ލައްވާނދޭ. އަޅަމެންނާ އަޅަމެންގެ ދަރީންނަކީ ޢިލްމު އުނގެނުމަށް ދަހިވެތިވި، ހީވާގި ދުނިޔެއާ އާޚިރަތުގެ މަންފާ ކުރާނެ ޢިލްމު އުނގެނޭ ބަޔަކުކަމުގައި ލައްވާނދޭ. އާމީން. بارك الله لي ولكم في القرآن العظيم، ونفعني وإياكم بما فيه من الآيات والذكر الحكيم. أقول قولي هذا وأستغفر الله العظيم لي ولكم، فاستغفروه يغفر لكم، إنه هو الغفور الرحيم، وادعوه يستجب لكم، إنه هو البر الكريم. الحمد لله على إحسانه، والشكر له على توفيقه وامتنانه، وأشهد أن لا إله إلا الله وحده لا شريك له تعظيما لشأنه، وأشهد أن محمدا عبده ورسوله الداعي إلى رضوانه. اللهم صل وسلم وبارك عليه وعلى آله وصحبه وإخوانه. أما بعد، أوصيكم ونفسي بتقوى الله عز وجل، فاتقوا الله عباد الله، اتقوا الله حق التقوى، فإن بتقوى الله تتنزل البركات وتعم الرحمات. قال الله تعالى: واتقوا يوما ترجعون فيه إلى الله ثم توفى كل نفس ما كسبت وهم لا يظلمون. އެންމެހާ ޙަމްދު ސަނާ ތަޢުރީފް ޙައްޤުވެގެން ވަނީ ކުޅަދުންވަންތަ މާތް ﷲ އަށެ. އެކަލާނގެ އެއްކައުވަންތަކަމަށް އަޅު ހެކިވަން. އެކަލާނގެއަށް އެއްވެސް ޝަރީކަކު ނުވޭ. އަދި މުޙައްމަދުގެފާނީ އެކަލާނގެ އަޅާކަމަށާއި ރަސޫލާ ކަމަށް އަޅު ހެކިވަން. މާތް ﷲ މުޙައްމަދުގެފާނަށާއި އެކަލޭގެފާނުގެ އާލުންނާއި އަޞްޙާބުންނަށް ޞަލަވާތާ ސަލާމާއި ބަރަކާތް ލައްވާނދޭ. އެއަށްފަހު ދަންނާށެ މުސްލިމް އަޚުންނޭ! އަހުރެންގެ އަމިއްލަ ނަފްސަށާ ތިޔަ އެންމެ ތަކުންނަށް މާތް ﷲ އަށް ބިރުވެތިވެ ތަޤްވާވެރިވުމަށް ވަޞިއްޔަތްކުރަން. ފަހެ ޙައްޤު ގޮތުގައި ތަޤްވާވެރިވުމަކީ މާތް ﷲ ގެ ބަރަކާތާ ރަޙްމަތް ކެނޑިނޭޅި އެބަޔަކަށް ޢާއްމުވާނެ ކަމެއް. އެކަލާނގެ ވަޙީ ކުރައްވާފައިވާ ބަސްފުޅެއްގެ މާނާގައިވޭ، އެދުވަހެއްގަ ﷲ ގެ ޙަޟްރަތުން ތިޔަބައިމީހުންނަށް ރުޖޫޢަ ކުރައްވާނޭ ދުވަހަކަށް ތިޔަބައިމީހުން ރައްކާތެރިވެ ބިރުވެތިވާށެ. ދެން ކޮންމެ ނަފްސަކަށްމެ އެ ނަފްސެއް ހޯދި ކަމެއްގެ ޖަޒާ އެދުވަހަކުން ލިބޭނެތެ. އަދި އެއުރެންނަށް ބޭއިންސާފެއް ނުކުރައްވާ ހުއްޓެ. ލޮބުވެތި ބެލެނިވެރިންނޭ! މި ފެށޭ ދިރާސީ އަހަރަކީ ތިމާމެންގެ ދަރީންނަށާ ބެލެނިވެރިކަމުގެ ދަށުގައިވާ ކުދިންނަށް ހުރިހާ ގޮތަކުން ވެސް ބާއްޖަވެރި އަދި ކާމިޔާބު އަހަރެއްކަމުގައި ލެއްވުން އެދި މާތް ﷲ ގެ ޙަޟްރަތުގައި ދުޢާ ދަންނަވާށެ. އަދި އެފަދައިން ގަދައަޅައި މަސައްކަތްކޮށް އެދަރީންނަށް ދުނިޔެއާއި އާޚިރަތުގެ މަންފާ ކުރާނެ ޢިލްމު ހޯދައިދިނުމަށް އެހީތެރިވެދޭށެ. އެކުދިންނަކީ އަޚްލާޤު ރަނގަޅު، ކިޔަމަންތެރި، މައިންބަފައިންނާ ބެލެނިވެރިންގެ ބަސް އަހާ ކުދިންތަކަކަށް ހެދުމުގެ ބުރަ ބޮޑު ޒިންމާއެއް އިހުމާލު ނުވާށެ. އެކުދިންނަކީ އަދާކުރަންޖެހޭ އެންމެހާ ޙައްޤުތައް ކުޅަދާނަވީ އެންމެ ބޮޑަކަށް އަދާކުރެވޭތޯ ބަލާށެ. ލޮބުވެތި ދަރިވަރުންނޭ، ތިޔަ ދަރިވަރުންނަކީ މާދަމާ ޤައުމުގެ ވަޙުދަތު ހިމާޔަތްކޮށް، ޤައުމުގެ ބަހާތައް ނަގަހައްޓަން ތިބޭ ކުދިންކަން ދަންނާށޭ. މާތް ﷲ ތިޔަ ދަރިވަރުންގެ އުމުރުގަ ބަރަކާތް ލައްވާ ޢިލްމުވެރި މޮޅު ދަރިންތަކަކަށް ވާނީ، އެކަލާނގެ އެންގެވި ގޮތަށް ޢަމަލުތައް ބަހައްޓާ، މައިންބަފައިންނަށް ހެޔޮކޮށް ހިތާ، މުދައްރިސުންނަށް އިޙްތިރާމްކޮށް، ޢިލްމު ހޯދަން ގަދައަޅާ މަސައްކަތްކޮށްގެންކަން ދަންނާށޭ. މަދަރުސީ މަރުޙަލާއަކީ އެ މަރުޙަލާއެއް ނިމި ފާއިތުވެއްޖެނަމަ، ދެން އަލުން ލިބޭނެ މަރުޙަލާއެއް ނޫންކަން ދަންނާށޭ. އެ މަރުޙަލާއަށް ކިޔަވައިދޭ ތަކެތި ރަނގަޅަށް ފަހުމުވުމަކީ ވަރަށް މުހިއްމު ކަމެއްކަން ދަންނާށޭ. ލޮބުވެތި ދަރިވަރުންނޭ، ތިޔަ ދަރިވަރުންނަށް ﷲގެ ރަޙްމަތުން ލިބިފައިވާ ފަދަ ތަޢުލީމީ ފުރުޞަތަކަށް އެދި އެދި ތިބި އެތައް ހާސް ކުދިން ދުނިޔޭގަ އުޅޭކަން ދަންނާށޭ. އެހެންކަމުން ތިޔަ ލޮބުވެތި ދަރިވަރުންނަށް ލިބިފައިވާ ފުރުޞަތު ބޭކާރުކޮށް ނުލާ، ﷲގެ ވާގިފުޅާއެކު ހިންމަތާއެކު މަސައްކަތްކޮށް، ވަގުތުގެ ބޭނުން އެންމެ ހެޔޮގޮތުގަ ހިފުމަށް ޢަޒުމް އާކުރާށޭ. ހައްދަވާ ބޮޑުކުރި ރަސްކަލާކޮ، އަޅަމެންނަކީ ޖަހާލަތުގެ އަނދިރިން ނުކުމެ ޢިލްމުގެ ނޫރުން އަލިކަން ލިބިގެންވާ ބަޔަކުކަމުގަ ލައްވާނދޭ. އަޅަމެންނީ ތަންދޮރު ދަންނަ، އިބަ ރަސްކަލާނގެ މަޢުރިފާކޮށް ދެނެގަންނަ، ޢިލްމަށް ލޯބިކުރާ، އެފަދަ ޢިލްމު ލިބުމުގެ ތައުފީޤު މިންވަރު ކުރެއްވި މީހުންކަމުގަ ލައްވާނދޭ. އަދި އަޅަމެންނީ ދުނިޔެއާ އާޚިރަތަށް މަންފާ ކުރާ ޢިލްމު އުނގެނޭ ބަޔަކުކަމުގަ ލައްވާ، ދުނިޔެއާ އާޚިރަތަށް މަންފާ ނުކުރާ ޢިލްމުން ދުރުވެގެންވާ ބަޔަކުކަމުގަ އަޅަމެން ލައްވާނދޭ. އާމީން. މާތް ﷲގެ އަޅުތަކުންނޭ، މާތް ނަބިއްޔާ ޞަލަވާތް ކިޔަވާށޭ. އެކަމަކީ މާތް ﷲ އަޅަމެންނަށް އަމުރު ކުރައްވާފައިވާ ކަމެކޭ. އެކަލާނގެ ވަޙީ ކުރައްވާފައިވޭ. إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. وارض اللهم عن الخلفاء الراشدين المهديين أبي بكر وعمر وعثمان وعلي وعن سائر الصحابة والتابعين وعنا معهم بكرمك وجودك وإحسانك يا رب العالمين. آمين. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، އަޅަމެން ހިތްތަކުގަ ޢިލްމަށް ލޯބި ޖައްސަވާ، ޢިލްމު ހޯދުމުގެ ޝައުޤުވެރިކަން އިތުރު ކުރައްވާނދޭ. އިސްލާމީ އުއްމަތުގެ މެދުގަ ޞުލްޙަވެރިކަމާ އަމަން އަމާންކަން ލައްވާނދޭ. ކީރިތި ޤުރުއާނަކީ އަޅަމެންގެ ހިތްތަކުގެ ނޫރުކަމުގަ ލައްވާނދޭ. ކީރިތި ޤުރުއާނަށާ ލޮބުވެތި ރަސޫލާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސުންނަތަށް ޢަމަލުކުރާ މީހުންގެ ތެރެއިން އަޅަމެން ލައްވާނދޭ. އިބަ ރަސްކަލާނގެ ޙަލާލު ކުރައްވާފާ ތަކެތި ޙަލާލު ކަމުގައި، އަދި ޙަރާމް ކުރައްވާފާ ތަކެތި ޙަރާމް ކަމުގައި ބަލައިގަންނަ މީހުންގެ ތެރެއިން އަޅަމެން ލައްވާނދޭ. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، މި ލޮބުވެތި ޤައުމު އަމާން ކުރައްވައި، އަމާންކަންމަތީ ދަމަހައްޓަވާނދޭ. ޖަހާލަތުގެ އަނދިރިކަމުން މި ރާއްޖެ ސަލާމަތް ކުރައްވައި، ހިދާޔަތުގެ އައްސޭރިއަށް ވާސިލް ކުރައްވާނދޭ. ފާޙިޝް ޢަމަލު ކުރުމާއި ފަސާދަ ކުރުން ނެތި ކުރައްވާނދޭ. ދިވެހިރާއްޖެއާ ދުނިޔޭގެ ކަންކޮޅުތަކަށް އަމާންކަމާ ހަމަޖެހުން މިންވަރު ކުރައްވާނދޭ. ނުޙައްޤުން އަނިޔާ ލިބެމުންދާ މުސްލިމް އަޚުންނާ އުޚުތުންނަށް ރަޙްމަތް ލައްވާ، އެ އަނިޔާއިން އެއުރެން މިންޖު ކުރައްވާނދޭ. އަޅަމެންގެ ތެރެއިން އެންމެހާ ރޯގާތަކާ ބަލިމަޑުކަން ފިއްލަވާނދޭ. ބަލިވެ އުޅޭ މީހުންނަށް ޝިފާ ދެއްވައި، ދުޅަހެޔޮ ޞިއްޙަތާ ޢާފިޔަތުގެ ނިޢުމަތް އެއުރެންނަށް މިންވަރު ކުރައްވާނދޭ. ޚާއްޞަ އެހީއަށް ބޭނުންވާ ފަރާތްތަކަށް ހެޔޮގޮތް މިންވަރު ކުރައްވައި، އެއުރެންގެ ޢާއިލާތަކާ ބެލެހެއްޓުންތެރިންނަށް ކެތްތެރިކަމާ ޘަވާބާ ދަރުމަ މިންވަރު ކުރައްވާނދޭ. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، އަޅަމެންގެ ރާއްޖެ ތިޔާގި ކުރައްވާ މަސްވެރިކަމާ، އެންވެރިކަމާ، ދަނޑުވެރިކަމުގައި ބަރަކާތް ލައްވައި، ފުދުންތެރިކަން އިތުރު ކުރައްވާނދޭ. ރާއްޖޭގެ އިޤްތިޞާދީ ޞިނާޢަތް ވަރުގަދަ ކުރައްވާ، ތިޔާގިކަމާ ފާގަތިކަން މިންވަރު ކުރައްވާނދޭ. ޙަލާލް ގޮތުގައި ރިޒުޤު ހޯދުމަށް މަސައްކަތް ކުރާ ފަރާތްތަކުގެ މަސައްކަތުގައި ބަރަކާތް ލައްވައި ތަނަވަސްކަން މިންވަރު ކުރައްވާނދޭ. ދަރަނިވެރީންގެ ދަރަނިތައް ފިއްލަވާ ދެއްވައި ތަނަވަސްކަން އިތުރުކޮށްދެއްވާނދޭ. ހައްދަވާ ބޮޑުކުރި ރަސްކަލާކޮ، އިސްލާމް ދީނާ ދުނިޔޭ ކަންކަން އިސްލާހުގެ މަގުން ހިންގެވުމަށް އިބަރަސްކަލާނގެ ޚިޔާރު ކުރައްވާފައިވާ ވެރީންނަށް ހިދާޔަތާ ނަޞްރާ ތައުފީޤު ދެއްވާނދޭ. އަޅަމެންގެ ތެރެއިން މަރުވެ ގޮސްފަވާ މީހުންނާ ދިރިތިބީންނަށް ފާފަ ފުއްސަވާ ރަޙްމަތް ލައްވާނދޭ. ދުނިޔޭގަވެސް ހެޔޮކަން، އާޚިރަތުގަވެސް ހެޔޮކަން ދެއްވާ ނަރަކާގެ ޢަޛާބުން އަޅަމެން މުއްތި ކުރައްވާނދޭ. اللهم انصر إخواننا المسلمين المستضعفين في فلسطين وفي كل مكان. اللهم كن لهم عونا ونصيرا. اللهم وحد صفوفهم وسدد رميهم وانصرهم على عدوك وعدوهم. اللهم اجبر كسرهم واشف مرضاهم وتقبل شهداءهم. اللهم عليك باليهود الغاصبين. اللهم لا ترفع لهم راية ولا تحقق لهم غاية، وأنزل عليهم بأسك الذي لا يرد عن القوم المجرمين. اللهم اغفر للمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك سميع قريب مجيب الدعوات يا رب العالمين. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. وأقم الصلاة، إن الصلاة تنهى عن الفحشاء والمنكر، ولذكر الله أكبر، والله يعلم ما تصنعون. الله أكبر، الله أكبر. أشهد أن لا إله إلا الله. أشهد أن محمدا رسول الله. حي على الصلاة، حي على الفلاح. قد قامت الصلاة، قد قامت الصلاة. الله أكبر، الله أكبر. لا إله إلا الله. سووا صفوفكم على سنة رسول الله. الله أكبر. الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم. صراط الذين أنعمت عليهم غير المغضوب عليهم ولا الضالين. آمين. سبح اسم ربك الأعلى، الذي خلق فسوى، والذي قدر فهدى، والذي أخرج المرعى، فجعله غثاء أحوى. سنقرئك فلا تنسى إلا ما شاء الله إنه يعلم الجهر وما يخفى ونيسرك لليسرى فذكر إن نفعت الذكرى سيذكر من يخشى ويتجنبها الأشقى الذي يصلى النار الكبرى ثم لا يموت فيها ولا يحيا. قد أفلح من تزكى وذكر اسم ربه فصلى. بل تؤثرون الحياة الدنيا والآخرة خير وأبقى. إن هذا لفي الصحف الأولى صحف إبراهيم وموسى. الله أكبر. سمع الله لمن حمده. الله أكبر. الله أكبر. الله أكبر. الله أكبر. الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم. صراط الذين أنعمت عليهم غير المغضوب عليهم ولا الضالين. آمين. أفلا ينظرون إلى الإبل كيف خلقت وإلى السماء كيف رفعت وإلى الجبال كيف نصبت وإلى الأرض كيف سطحت. فذكر إنما أنت مذكر لست عليهم بمصيطر إلا من تولى وكفر فيعذبه الله العذاب الأكبر. إن إلينا إيابهم ثم إن علينا حسابهم. الله أكبر. سمع الله لمن حمده.